担心孩子越来越胖，以后大了不知怎么办了都。하루가다르게자라는게아이들이라지만캉캉이는모태를난더최고가불어났다는데웬만해선찾기도힘들다는호액수라지를구해다입힐정도란다아요즘你看别人小孩都穿的童装，都挺好看的啊。看着个人孩子穿的，这么大，穿净穿大人的也不好看啊。有时候赶集也想给他买，买来他也穿不了。게다가살때문에허리를굽힐수없어엄마의도움없인옷도갈아입기힘들다고하지만엄마가가장마음아픈건따로있단다听的时候，那嗓子呼呼的难受，咳的。靠这个上不来钱儿似的，靠一顿顿的，然后吃药也不管用，给他用别的法输液吧，输不好。그럴땐내탓인가싶어미안함이앞선다는엄마건강을생각해살빼는일에신경도써봤지만캉캉이의먹성은유난히도왕성하다찬이랄것도없는단촐한식단인데아이엔진수성찬캉캉이의식욕은그누구도통제불능어릴적부터활동량이많아밥을푸짐하게먹인다는게많이그리고빨리먹는식습관을들이게됐다고아이고뚝딱하고비웠네무자치마뚝회가허술이야허술이굴굴야나치바이나니야이다보다하고무자치야야간다캉캉이레이더에먹을것이포착됐다방금밥먹은녀석이또과자를먹는다헐야띠리띠리어디서가탄내가난다이번엔주방에숨어있던바나나를찾아냈는데고사리같은손에들린바나나가캉캉입에쉴새없이요렇게럼들어간다김새를눈치챈엄마가등장하고누구야지금생겨래싸吃啥了别吃了别吃了너좀먹을래혹여나바나나뺏길까남은바나나를한입에흡입하는데야야야야아저씨안뺏어먹어너놀부뛰냐응캉캉이에게포기는없다동생손에들린바나나반토막을탐내는데배수려는자와마구려는자장군방구식싸움에결국동생은 울음뻔을터뜨리고진격의캉캉이가바나나를손에감아주었다이번엔저녁물병을집어들었는데눈깜짝할사이에뚝딱원샷을해버린다한방울도남김없이야무지게먹어야할쥐 좋다좋아 어디야나이캉캉이하나엄마에겐눈에넣어도안아픈예쁜자식일텅我希望他以后变得跟正常的小朋友、小孩似的那样就行了。五点半，五点半飞，你瘦了能减肥几大了？북경신의한복판보가는사람들눈길휘어잡은젊은이들이있었으니동작우라불렀거라뜨거운춤대결이계속되는데어른들이벌린춤판에뭐야이거웬꼬마가등장하더니만윗도리까지벗어던지며도발을시도하는데지금까진전초전에불과했다순식간에무대를장악으바라진짜가나타났다我跳最好的街舞天才날고뛰고그러고너정체가뭐냐어我是街舞神童我叫鱼子昂대리굴러머세계를평정한다8살댄서신동리조아오여꼬마양반작년에열린국제댄서대회에서당당히2위를차지한실력파춤꾼이라고하는데요나간다在我这个年龄是中国跳舞最好的나만몰랐나며중국에서이미인기최고조달리고있단다일찍이실력을인정받은리즈하오소속사까지생겼다는데요是啊就偶然的机会哎看到他现在有那个跳舞的天赋然后呢自己又特别喜欢这个街舞嘛所以我就马上跟他的家人去谈就签到了我们公司댄서4년차나이는어리지만중국에서알아주는춤꾼으로거듭났단다好想像太阳一样唱歌很好跳舞很好최근중국에서인기몰이중인한국아이돌엑소노래등장하고본격적인춤연습에돌입하는데댄스팀의리더자리를꿰찬고마춤꾼나이많은형들을팀원으로꾸려매일같이연습에매진하고있단다리즈하오대단하다응我觉得他的优点就是首先一点他跳舞很认真然后还有一点很重要他很喜欢舞蹈我觉得这个是非常重要的还有就是他的刻苦的训练和他的天赋중요한역할이하나더있다我是跟街舞神童鱼子昂在学街舞춤판에서도엄연히선후배는있는법나이가많다한들춤판에발을들여놓은이상